Hello everyone, Namaste, welcome to Dharani Cooking Mania. Today's recipe oil free potato wedges andi, but let me correct myself, chala less quantity lo oil anedi kuda use chesanandi, just 2 tablespoons paina oil. So before jumping into the recipe, my lovely brother Anaya started this YouTube channel called Fun with Nagaraj. He will be sharing all regarding gaming, food, restaurants and fun chat కూడా అండి. సో చాలా ఇంట్రెస్టింగ్గా ఫనీగా ఉంటుంది. ఖచ్చితంగా లైక్ షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. ఇట్ విల్ బీ సో గ్రేట్ఫుల్. యూ కెన్ ఫైండ్ ద లింక్ ఇన్ డిస్క్రిప్షన్ టు. సో కమింగ్ టు ద రెసిపీ, కొన్ని పొటాటోస్ తీసుకొని ఈ పొటాటోస్ అంతా చాలా ఫైన్ పీసెస్గా కట్ చేసుకుంటున్నానండి. మరీ సన్నగా కట్ చేసుకోకూడదు, మరీ లావుగా కూడా కట్ చేసుకోకూడదండి. సో పొటాటో వెడ్జెస్కి కొంచెం స్మాల్ 1 or 2 centimeters థిక్నెస్ పెట్టుకొని కట్ చేసుకోవాలి. సో ఇట్ విల్ బీ టూ టేస్టీ అండి. పొటాటో వెడ్జెస్ మామూలుగా డీప్ ఫ్రై చేస్తే చాలా ఎక్కువ ఆయిల్ అబ్జార్బ్ అవుతుంది, బట్ అవెన్లో చేస్తే చాలా తక్కువ ఆయిల్ అబ్జార్బ్ అవుతుంది. సో పొటాటోస్ అన్నీ కట్ చేసుకున్న తర్వాత కొత్తిమీర కూడా కొంచెం చాలా ఫైన్గా కట్ చేసుకొని, ఇంకా కట్ చేసుకున్న పొటాటో వెడ్జెస్ పీసెస్ అంతా వేసుకొని దీంట్లో 1 టేబుల్ స్పూన్ మైన సాల్ట్, 1 టేబుల్ స్పూన్ మైన మిరియాల పొడి, 1 టేబుల్ స్పూన్ మైన ఆరిగానో అండి. ఇట్ ఈస్ మిక్స్డ్ హర్బ్స్ అండి, మీరు కావాలంటే వేసుకోవచ్చు, లేదంటే స్కిప్ కూడా చేసుకోవచ్చు. అండ్ 1/2 టేబుల్ స్పూన్ మైన కారప్పొడి, 2 టేబుల్ స్పూన్స్ మైన ఆలివ్ ఆయిల్ వేసుకొని, ఫైన్లీ చాప్డ్ కొరియాండర్ లీవ్స్ కూడా వేసుకొని బాగా మిక్స్ చేసుకోవాలండి. వెల్ కోట్ చేసుకోవాలి ఈచ్ అండ్ పొటాటో పీసెస్కి. సో పొటాటో వెడ్జెస్ ఐ హోప్ ఎవ్రీవన్స్ ఫేవరెట్ అండి. చాలా బాగుంటుంది, టేస్టీగా ఉంటుంది, అండ్ ఇట్ ఈస్ అన్ హెల్తియర్ వర్షన్ టు మేక్ ఇన్ అవెన్ అండి. సో ఇంకా అవెన్ ట్రే తీసుకొని దాంట్లో మనం ఇంకా బాగా కోట్ చేసుకున్న పొటాటో వెడ్జెస్ అంతా ప్లేస్ చేసి మనం ఇంకా అవెన్లో పెట్టి బాగా కుక్ చేసుకోవాలండి. సో మై హంబుల్ రిక్వెస్ట్ టు ఈచ్ అండ్ ఎవ్రీవన్ ఈజ్, ఈ వీడియో డిస్క్రిప్షన్లో యూట్యూబ్ ఛానల్ అన్నయ్యది లింక్ పెడుతున్నానండి, ఖచ్చితంగా చెక్అవుట్ చేయండి. ఫన్ విత్ నాగరాజ్ ఆల్రెడీ ఫార్లైట్ 84 అండ్ మ్యారియో అప్లోడ్ చేశారు వీడియోస్. ఇట్ వాస్ సో ఫన్ టు వాచ్. సో ఐ హోప్ యూ ఆల్ టు ఫీల్ ద సేమ్, అండ్ ఇఫ్ యూ లైక్ ఇట్ ప్లీజ్ హిట్ ద లైక్ షేర్ అండ్ సబ్స్క్రైబ్ బటన్. ఇట్ విల్ బీ సో గ్రేట్ఫుల్ అండ్ థ్యాంక్ యూ సో మచ్ గైస్. సో ఇప్పుడు మనం కట్ చేసుకున్న పొటాటో వెడ్జెస్ అంతా బాగా ఓవెన్లో పెట్టేసి ఇంకా 200 degrees సెంటీగ్రేడ్లో పెట్టి 1/2 hour వరకు టైం సెట్ చేసుకొని మనం బాగా కుక్ చేసుకోవాలండి. పొటాటోస్ ఆల్వేస్ గుడ్ ఫర్ హెల్త్ అండి, అన్లెస్ అండ్ అంటిల్ మనం ఆయిల్ డీప్ ఫ్రై చేయకుంటే పొటాటోస్ అనేది ఆల్వేస్ గుడ్ ఫర్ హెల్త్ అండి. సో ట్రై లైక్ దిస్ అండి, మీకు ఖచ్చితంగా నచ్చుతుంది అనుకుంటున్నాను. అండ్ ఇఫ్ యూ లైక్ దిస్ ప్లీజ్ హిట్ ద లైక్ షేర్ అండ్ సబ్స్క్రైబ్ బటన్, అండ్ డోంట్ ఫర్గెట్ టు హిట్ ద లైక్ షేర్ అండ్ సబ్స్క్రైబ్ బటన్ ఆన్ మై బ్రదర్స్ యూట్యూబ్ ఛానల్, దట్ ఈస్ ఫన్ విత్ నాగరాజ్. థ్యాంక్ యూ సో మచ్ గైస్, హ్యావ్ ఫన్, టేక్ కేర్.